ఏ ఏంటలా చూస్తున్నావు? ఏ చూడకూడదా? మరి కొత్తగా చూస్తుంటేను. అవును, ఇవాళ చాలా సెక్సీగా కనిపిస్తున్నావు. ఆహా, ఇంకా ఇంకా ఏముంది, అవకాశం ఇస్తే కొరుక్కుని తింటా. ఏంటి ఈరోజు అబ్బాయి గారు చాలా మూడ్లో ఉన్నట్టున్నారు? ఆ, అవునరా, ఏదోలా ఉంది. ఏదోలా ఉంటే వెళ్ళి దురదగుంటాకు పూసుకో. ఆ దురదగుంటాకెందుకు, నువ్వేదో ఒకటి పూయొచ్చుగా. నేను పుయ్యాలంటే దానికి కొంచెం టైం పడుతుంది. ఇంకెంతకాలం? ఇప్పటికే నా వల్ల కావట్లేదు. ఇంకెన్నాళ్ళు ఈ ఉపవాసం? రోజు ఉపవాసం ఉండలేక ఆకలితో చచ్చిపోతున్నానే. ఇంకా ఈ ఆకలితో ఉండడం నా వల్ల కాదే. బాబుగారికి ఉపవాసాలు ఇంకొన్నాళ్ళు తప్పవు. ఈ ఆకలికి భోజనం ఎలాగా పెట్టవు? కనీసం టిఫిన్స్ అయినా ఉన్నాయా లేదా? చందు, మనం పెళ్లి చేసుకుంటే నీకు టిఫిన్ మీల్స్ 24 గంటలు ఉంటుంది. ఏంట్రా అమ్మతో అయితే మాట్లాడాలని చెప్పి అందరినీ రమ్మన్నావు? ఏ విషయం చందు? అమ్మా, నేను ఒక అమ్మాయిని ప్రేమిస్తున్నానమ్మా. ఏంటి, ప్రేమిస్తున్నావా? ఏంట్రా నువ్వు ప్రేమలో పడ్డావా? ఏంట్రా నువ్వు ప్రేమ దోమ అంటూ అమ్మాయిల వెనకాల తిరుగుతున్నావా? రేయ్, ప్రేమ అదో పెద్ద దోమరా. అది కుడితే మలేరియా డెంగ్యూ వచ్చి పోతావురా. ఒరే మీరేంట్రా అన్నీ తెలుసు కూడా ప్లేట్ మారుస్తున్నారు? చూడమ్మా, నా గురించి వీళ్ళందరికీ అన్నీ తెలుసు. నేను ప్రేమించింది, అమ్మాయితో తిరిగింది అంతా తెలుసు. రే, మీరందరూ ఉన్నారని ధైర్యంతోనే కదరా అమ్మతో మాట్లాడతానన్నది. ఇప్పుడేంట్రా రివర్స్ అయ్యారు? అమ్మా, మాకేం తెలీదమ్మా. వాడే మా మీద అంతా అబద్ధాలు చెప్తున్నాడు. చాలేండ్రా వాడిని ఏడిపించింది. వాళ్ళంతా సరదాగా ఏడిపిస్తున్నారు. అది సరే, అమ్మాయి నచ్చింది, ప్రేమించేశావు. మరి అమ్మకు నచ్చద్దా? అమ్మా, నీకు తప్పకుండా నచ్చుతుందమ్మా. ఎందుకంటే నేను నీకు కొడుకునమ్మా. నా టేస్ట్ ఏంటో నీకు తెలీదా? అదంతా నాకు తెలీదు. నేను చూసిన అమ్మాయినే నువ్వు పెళ్లి చేసుకోవాలి. అమ్మా, నేను ఆల్రెడీ ఒక అమ్మాయిని ప్రేమిస్తున్నానమ్మా. ఇంకో అమ్మాయిని ఎలా పెళ్లి చేసుకోవాలి? సరేరా, నేను కూడా ఓ అమ్మాయిని చూశాను. నీకు నచ్చితే ఓకే, లేదంటే నీ ఇష్టం. వెళ్ళి అమ్మాయిని తీసుకురండి. వాడికి ఎలా నచ్చదో నేను చూస్తాను. అలాగేనమ్మా. అమ్మాయిని చూడరా, ఎంత చక్కగా ఉందో. ఒక్కసారి తలెత్తి చూడు. అమ్మా, ఒరే చందు, నా కొడుకుని బాధ పెట్టి నేనెలా సంతోషంగా ఉంటాననుకున్నావురా? నువ్వు ప్రేమిస్తున్నావని నాకిప్పుడో తెలుసు. నీ గురించి అంతా చెప్పారు. అంటే మీ అందరూ కలిసి నన్ను ఏడిపిస్తున్నారనమాట.